뉴질랜드 행초입니다 이렇게 뉴질랜드 행초가 입고 되었는데요 요아 이름은요 캐츠입니다 캐츠 캐츠 지금 3개 있고요 루비입니다 루비 루비고요 이렇게 좋아요 루비입니다 루비 딱 2개 있습니다 지금 요것도요 이름이 루비라고 되어있는데요 요거는 이름표가 루비라고 되어있거든요 색상이 이렇게 두가지네요 루비가 이렇게 꽃분홍색깔이 있고요 진한색깔이 있습니다 진한색깔로 적어주세요 진 루비라고 해주세요 두가지구요 딱 2개씩 있습니다 드라코입니다 드라코 드라코이고요 이렇게 이렇게 되어있습니다 드라코도 지금 2개 있습니다 2개 있구요 와 꽃이 엄청 예뻐요 이름이요 DS1449입니다 DS1449 DS1449 DS1449입니다 이렇게 예쁜 아이는요 카슈S입니다 카슈S 엄청 예쁘네요 이렇게 예뻐요 어메 엄청 예쁘네요 이름이요 DS 크레이지입니다 DS 크레이지 DS 크레이지입니다 단품이에요 은은하니 고급스럽네요 꽃이 이름이요 DS 리틀맨입니다 DS 리틀맨 이렇게 되어있구요 이것도 단품입니다 단품이에요 DS 카타 축하합니다 빨갛게 이렇게 되어있습니다 이것도 단품입니다 와 색상 예쁘죠 이름이요 옐로우 아이스입니다 옐로우 아이스 옐로우 아이스입니다 이렇게 고급스럽습니다 와 색상 너무너무 예뻐요 이렇게 엄청 예뻐요 하얀 데다가 이렇게 레이스로 되어있어 왔고 브라데칼로 레이스로 되어왔고요 엄청 예쁘네요 요즘 단품입니다 DS2003입니다 DS2003 지젤입니다 이렇게 보시면 꽃이 이렇게 예뻐요 밥도 풍성합니다 지젤 와 이쁘죠 할리킨입니다 할리킨 답도 좋아요 할리킨입니다 단품이에요 와 색상 예뻐요 이름은요 DS 사하라입니다 DS 사하라 단품입니다 이 아이는요 이렇게 보시면 섹스 키튼입니다 섹스 키튼 이 아이는요 게이 캐슈입니다 게이 캐슈 색상이 너무너무 예뻐요 게이 캐슈입니다 이렇게 되어있고요 와 이름이요 사랑했던 사람이랍니다 이렇게 보시면 꽃도 귀엽고 이쁘네요 이름도 참 잘 지어놨습니다 누가 졌는지요 사랑했던 사람이랍니다 와 이 아이는요 와우입니다 와우 와우 꽃도 이쁘죠 이렇게 보시면요 와우 꽃도 잘 나갑니다 와우입니다 리틀 페롯입니다 리틀 페롯 꽃 자세히 보여드릴게요 이렇게 보시면요 리틀 페롯입니다 꽃 이쁘죠 이렇게 되어있고요 이렇게 되어있고요 꽃은 이렇게 되어있습니다 와우 색상 이쁘죠 이름이요 로루지입니다 로루지 이름이 로루지입니다 이 아이는요 꽃이 없고요 지금 인터넷을 한번 찾아보세요 우크라이나의 영광입니다 이렇게 밥이 통통하구요 이렇게 되어있습니다 canonical 고고otes 굿 하 suscept?- 오 다음 영상에서 만나요.